আর উগ্গোয়া হই দিল দে ন, 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। বেনমাজি অল এন খুশি অইয়ে দে। হদে এইল্লা উগ্গোয়া সুযোগ তো আইতে বউত দিন। হেই চঅ, এই শীতকাইল্লা দিন হনে ফানিত লামিবো। এই ফুত আইস্যে দে আঁরার এত্তর এক্কান সুসংবাদ লইয়েরে। এহন তো বলে কোর্টর মইধ্যে পারমিশন দিয়ে, বিয়া আর উগ্গোয়া গইল্লে ইবাত্তুন এজাজত লোয়া ফইত্তো ন। হাত্তুন? বরুয়াত্তুন এজাজত লোয়া ফইত্তো ন, বিয়া যুদি আর উগ্গোয়া গইত্তো মনে হয়। কোর্ট এঁডে ন, কোর্ট ঘরত, ঘরত গলে তারে নিছে অ ফুতর ফুতাইন। বুইজ্জো? হন কোর্টত্তুন লাই লদ্দে তুই? কোর্ট ঘর ফইল্লার ইবাত্তুন আগে এজাজত লোয়া ফইত্তো ন, ঘরত গলে তারে নিছে তুই। এজাজত হঅ দিবে, বউত লাম্বা হতা। এন এন জল্লাইত্যা মাইয়াফুয়া উগ্গোয়া আছে দে, তোর জিনিস ইবা হাডিয়েরে এডে লাই দিবো দে। উন এন আঁই এনে স্বাভাবিক ভাবে হই ফেলাই দিয়ে দি। উন টাইম অইলে বুঝিত ফারিবো, ফুতর ফুত বিয়া গরি চাছ না তুই। এইল্লা অহরহ ফমান আছে। অনে ফেসবুকত দেইলে হইত ফারিবি, ইউটিউবত সার্চ মাইল্লে। হাত্তে হাত্তে বিয়া গরিবার আর উগ্গোয়া মশা চার তুল চাই, এক্কেবারে ঠান্ডা অই গেইয়ে গই। ওই ঘরর কোর্ট ইয়ানর হতা খেয়াল গরি। এই অইল দে নিয়ম। আচ্ছা, মূল হতাত আইয়ন, আল্লাহ হঅ দিবা নাম উইন্নে দে। পৃথিবীত আইজো আঁরা কেউ কপালর চোগে ন দেখি, দেখি নাই। কপালর চোগে আমরা এখনো দেখি নাই। কিন্তু 1,24,000-র উফরে নবী রসুল, আদম আলাইহিস সালাম থেকে ঈসা রুহুল্লাহ, ঈসা আলাইহিস সালাম পর্যন্ত প্রত্যেক নবী রসুল আল্লাহর কাছে দোয়া করেছিল, "আল্লাহ, একটু আমাদেরকে দেখা দেন, তুমি আল্লাহ কী রকম, আমরা একটু চোখে দেখি।" মুসা আলাইহিস সালাম বারবার কুহে তুরের মধ্যে আল্লাহর কাছে বলেছিলেন, "রব্বি আরেনি, আল্লাহ দেখা দাও, রব্বি আরেনি।" আল্লাহ বলে, "লান তারানি, দেখা হবে না।" তাইলে সমস্ত নবী রসুল প্রত্যেকে আল্লাহকে চাওয়ার জন্য ফরিয়াদ করেছিল, কিন্তু আল্লাহ বেয়াগ্গুনরে একই জোয়াব দিয়ে, দেখা অইতো ন। তো নবী রসুল অলে আল্লাহর কাছে ফরিয়াদ করলেন, ও বারি তাআলা, যুদি দেখা ন অয়, জান্নাতের দরজার মইধ্যে, দরজার উপর চৌকাঠের মধ্যে আমরা দেখেছি, জান্নাতে ঢুকার সময় চৌকাঠের মধ্যে লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনার নামের পাশে যে একটা নাম, মুহাম্মাদুর রাসূলুল্লাহ। অনে খোদারে তো চোগে ন দেইলাম, ওই নুরুন নবী অইলো আঁরারে এক্কানা দেখো। কারণ আঁরা নবী রসুল অলে চিন্তা গরি দে, আল্লাহর নামের সাথে যে মাহবুব নবীর নাম ইয়ান আছে, ইবারে চাইলে, ওনাকে দেখলে, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে দেখলে আমরা বুঝতে পারবো মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হলো আল্লাহ চাওয়ার আয়না। সুবহানাল্লাহ। نہیں دو جہاں میں مثالِ محمد، جمالِ خدا ہے کمالِ محمد۔ সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লা ইলাহারে কেউ কপালর চোগে ন দেখে, কিন্তু মুহাম্মাদুর রাসূলুল্লাহ ইবারে মক্কা মদিনার মানুষে, ওই যে কন না, দেইক্যে। ইয়াল্লাই মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, যার কলবের মধ্যে লক্ষ লক্ষ হাদিস মুখস্থ ছিল। রসুল পাকের জবানে পাকে বলেছেন, মা আয়েশা, তোমাদের মা আয়েশা হলো আরবের গ্র্যান্ড মুফতি, গ্র্যান্ড মুফতি। যেরকম ফতোয়া লাগে, তোমরা তোমাদের মা আয়েশার থেকে নিতে পারবে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, মিশরের মেয়েরা ইউসুফ আলাইহিস সালামকে দেখে লেবু কাটতে গিয়ে আঙ্গুল কেটে ফেলেছে, হাত কেটে ফেলেছে, ঠিক না? কিন্তু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের যে নূর আমি মা আয়েশা সিদ্দিকা দেখেছি, যদি সাধারণ কোনো ব্যক্তি যদি রসুল পাকের নূর মুবারক চোখে দেখতো, ভিতরর থেকে কলিজা বের করে নিত। আহা। তইলে আঁরা উম্মত অলে দেইক্যে দে রসুলর আইজো কভার। আসল ন দেখে, কঅ না? আসল ন দেখে। আল্লাহ নূর, নূরুত্তুন, নুরুন নবী নূরুত্তুন নূর সাপ্লাই লই বছরত গোডা পৃথিবীরে সাপ্লাই দিয়ে। বড় গরি হন। কেউ যুদি হয়, রসুলে পাক মেরাজত গেইয়ে, ইয়ান ভুল অইয়ে, রসুলে পাকরে মেরাজত লই গেইয়ে দে। এই যে কও। কেউ যুদি হঅ রসুল মেরাজত গেইয়্যে, ইয়ান কি অইয়্যে? ভুল অইয়্যে। রসুলে পাকরে দাওয়াত দিয়েরে আল্লায় মেরাজত লই গেইয়্যে দে। সুবহানাল্লাহ। যন আর লই যন। ন মাতর কা? যন আর লই যন বেশ কম আছে। বিশাল ঘটনা মেরাজের, এউন মাসকে মাস বয়ান দিলে হনো শেষ অইতো না। এনে তবরুকাত, রসুল পাকের নূরের বেলায়তর প্রকাশ, নবুয়তর প্রকাশ লইবাল্লাই, আঁরারে আঁরা দামি গরিবাল্লাই দুই চাইরর হতা হঅন। কিছু হঅন নি? আমির জামান শাহর কেউ প্রশংসা ন গইল্লে ইবার কিছু আইয়ে যার না? এই জন্য মাতর না। গৌস ভান্ডারির প্রশংসা ন গইল্লে কিছু আইয়ে যার না? শাহেনশাহে সিরকুটির প্রশংসা ন গইল্লে ইবা ইতারার কি আইয়ে যার? কারণ আঁরারে আঁরা দামি গইত্তো মনে হইলে দামির লই বাজা ফরিবো। এই যে হঅ না, ঠিক নে? দামির লই বাজি গেলে ইবা দাম। ওই জর্দানের মইধ্যে উগ্গা গাছ আছে, জর্দান। নুরুন্নবী ছোডবেলায় চাচা আবু তালেবর লই ব্যবসার উদ্দেশ্যে গেইল দে, গাছ ইবার নিচদি এক্কানা এলাইম্মা দি, রসুলে পাকের নূরের শরীল মোবারক ইয়ান গাছর লই বাইজ্জে দে, এহনো জিয়ান্তে। গাছ ইবা এহনো, আরগুন বেগ্গুন মরি শেষ অই গেইয়ে গই। কিন্তু রসুলে পাকের জিসিম মোবারক নূরর লই যেত্তে গাছ ইবা বাজি গেইয়ে গই। আইজো আছে না? উন ন মাতর কা? আছে না? তইলে দামি অই গেইয়ে গই। কাবা শরীফর যিয়ান হাজারে আসওয়াদ ফাত্তর দেইখতে লাইগ্গুন, যিয়ানরে চুমা দিবাল্লাই মানুষ জান দি ফেলার, হত হাজার মানুষ যে মরি গিয়ে হিসাব কিতাব নাই, ঠেলাঠেলিত। কিন্তু ইয়ান নুরুন্নবী যেদিন লাগাইয়্যে, ইয়ার আগো ফাত্তর ইয়ান আছিল, এই হঅন নি? ইয়ার আগো ফাত্তর ইয়ান কাবার ফাশে আছিল, এর আগে কেউ চুমা ন দিতো। কাবা শরীফের এই হাজারে আসওয়াদ ফাত্তর ইয়ানরে কেউ কি ন দিতো? চুমা ন দিতো। রসুলে পাকে যেত্তে ইয়ানরে আত মোবারক, নবুয়তর আত মোবারক দি যেত্তে কাবা শরীফত লাগাই দিয়্যে, লাগানোর ফরে রসুলে পাকে দুই ওঁঠ মোবারক দি উগ্গা কি মাইরগে? চুমা দিয়্যে। ইমামুল মুসলিমিন, আমিরুল মুমিনিন, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু চাই রইয়্যে, তাকাই রইলেন। আয় হাজারে আসওয়াদ ফাত্তর, এতদিন তুমি যে এখানে কাবার পাশে ছিলে, কেউ তোমাকে চুমা দেয় নাই। আমি স্বচক্ষে দেখেছি আল্লাহর মাহবুব নবী, তুমি ফাত্তরকে কি দিতে? আজিয়েত্তুন তুঁই দামি অইয়্যো, ইয়াল্লাই আঁই ওমর তোঁয়ারে কি দির? চুমা দির। কিয়ামত ফইয্যন্ত তোঁয়ারে চুমা দিবাল্লাই মানুষ, লাখ লাখ মানুষ জান দি ফেলাইবো। দামি অইয়্যে না? এই যে হঅন না। হাজারে আসওয়াদ দামি ন, নুরুন্নবীর আত মোবারক, ওঁঠ মোবারক যেত্তে লাগি গেইয়ে গই। এই যে হঅন না, কি অই গেইয়ে গই? দামি অই গেইয়ে গই। সুবহানাল্লাহ হঅন। এত্তর নিয়ামত, এত্তর উগ্গা নুরুন্নবী আমাদের নসিবে ধরছে। তইলে আইয়্যোন, হযরতে জিব্রাইল আলাইহিস সালাম, ইবারে হঅদ্দে ইমামুল মালাইকা, সমস্ত ফেরেশতা অকলর সর্দার। ইবারে আল্লায় ডাকের। ইবা যানগই অইলদে সিদরাতুল মুনতাহা, মানি এন্তেহা, দূর শেষ। ইয়ার ফর অইলদে জগৎ আর উগ্গা। জিব্রাইল আলাইহিস সালামরে আল্লায় ডাকি হঅদ্দে, "ও জিব্রাইল, ফত্তম আসমানত্তুন শুরু গরি সপ্তম আসমান ফইয্যন্ত সারিবদ্ধভাবে লক্ষ লক্ষ ফেরেশতারে লাইন ধরাই দঅ এবং আঁর মাহবুব নবীর উদ্দি দরুদ সালাম ফইত্তো হঅ। কারণ ইবারে দুনিয়াত্তুন দুলা সাজাইয়েরে আমি আল্লাহর কাছে নিয়ে আসবা, লা মকাম, লা মানি নাই, মকাম মানে কোনো স্থান। এরকম একটা জাগার মধ্যে নিয়ে আসো, আমার মাহবুব নবীর সাথে আমি আল্লাহ কথা বলবো।" জোরে গরি হঅ না। জিব্রাইল আলাইহিস সালাম ফত্তম আসমানত্তুন সপ্তম আসমান ফইয্যন্ত ফেরেশতা অলরে কি গরাই দিল? লাইন ধরাই দিয়্যে, গাল বন্ধ নাই, হাম লাগাই দিয়্যে। طلع البدر علينا واختفت منه الوداع، وجب الشكر علينا ما دعا لله داع. সুবহানাল্লাহ। হত বড় নবী তারার নসিবে ধরি গিয়ে, ইয়ানর শুকরিয়া আদায় গরেদ্দে। কিয়ামত ফইয্যন্ত শুকরিয়া আদায় গইল্লেও শেষ অইতো ন। ফেরেশতা বেয়াগ্গুন লাইন ধরাই দিয়ে। জিব্রাইল আলাইহিস সালামরে আল্লায় নির্দেশ দিল, জান্নাতত ঢুকো। উগ্গা জান্নাতি ফোশাক তোঁয়াত্তে যেইল্লা ভালা লাগে এইল্লা উগ্গা ফোশাক লও, আঁর মাহবুব নবীর লাই। দুলহা সাজাই লই যাইবো দে। উগ্গা বোরাক লও। হতা ন হইয়ো। উগ্গা বোরাক লও। আহা। হত নিয়ামত। হত বড় নিয়ামত। দুলহা সাজাই লই যাইবাল্লাই গভীর রজনীত হাজির অই গেইয়ে গই। আল্লাহর পেয়ারা মাহবুব নবী মসজিদে নববী শরীফত বলে ফতিদিন এশারের নামাজ ফরাইতো দে এক্কানা দেরিতে। কিন্তু আঁর নবীত্তে জানা অইয়ে, কিন্তু কিয়রে হবর ন হয়। আজিয়া যে কিছু অইবো, ইয়ান নুরুন নবীত্তে কি অইয়ে? ইয়াল্লাই আজিয়া যেদিন মেরাজত যাইবো, ইয়াল্লাই এশারের নামাজ তাড়াতাড়ি ফরাই ফেলাইয়ে। ফরাইয়েরে সাহাবায়ে কেরামরে বিদায় দি ফেলাইয়ে। বিদায় দিয়েরে আঁর রসুলে পাকের স্ত্রী মা উম্মে হানি, মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত যাইয়েরে উপস্থিত অইয়ে। বড় গরি হন। আর এক্কানা বড় গরি। আহা। আঁর রসুলর এতুয়া স্ত্রী আছিল দে, নউয়া, মতান্তর হনো উগ্গা স্ত্রী অভিযোগ গরি ন ফারে, ইবারে বেশ দিয়ে, ইবারে হম দিয়ে। ইয়ান অইলদে ইনসাফ। ঠিক নে? মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারক, নুরুন নবী তশরিফ আইন্যে, কিন্তু মেরাজত যাইবো দে, আল্লাহর লয় দেখা গরিবো দে, জগতে ন জানলেও নুরুন নবী মা উম্মে হানির ঘরত আল্লায় রেডি গরি ফেলাইয়ে, জান্নাতি ফোশাক, জান্নাতি বোরাক। দুলহা সাজাই, বাদ দি হাজির অইয়ে, গভীর রজনীত হাজির অইয়ে। শায়ের অলে লেখের, ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পুণ্য রজবের 27 রাতে, জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। জিব্রাইল আলাইহিস সালাম ঘরর দরজাত আইয়েরে হরা লারিবাল্লাই চেষ্টা গরের। মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত কি লারিবাল্লাই? আল্লাহ হদ্দে, জিব্রাইল, হরা ন লারিগো। হদ্দে কিয়া? আঁর মাহবুব নবীর এইল্লা ঘুম ভাঙিয়েরে নুরুন নবীরে হরা লারি আনা ফইত্তো ন। তো কেন গরিবো? হদ্দে আঁর নবীর ছাল মোবারক ইয়ান ফাঁক গরি দঅ, আঁই আল্লাহর আরশ দেখা যক। আঁর মাহবুব নবীর ছাল মোবারক ইয়ান কি গরি দঅ? আঁই আল্লাহর আরশ মোবারক কি দেখা যক। জিব্রাইল আলাইহিস সালাম বোরাকরে বাদ দি লাকি ঘর মোবারকত ঢুইক্কে। ঢুকার ফরে আঁর নুরুন নবী ঘুম মোবারক হনা। কি? ঘুম। ঘুম দে ঘুম। আঁরা উজু বানাই ঘুম আই গেলে গই উজু থাইবো না? গেইয়ে গই। ঘুম আইলে উজু। কিন্তু আঁর নবী ঘুম গেলে উজু ন ভাঙতো কিয়া? উজুনুন লাহু। আঁর নবীর আগাগোড়া হান, আগাগোড়া চোখ। দুনিয়ার জাহেরি চোখ এই দুনুয়া বন্ধ গইল্লে ভিতরর সমস্ত চোখ এগুন বেগ্গুন খুলি যাইতো গই। ইয়াতাসাররাহু ফিল কাউন, গোটা পৃথিবী কুল কায়নাত আল্লাহর মাহবুব নবী বিচরণ করতেন। بہ خدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا یہ شاہا، تیرے شوہر کلام بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ۔ صلاۃ یا তইলে আইয়ন, জিবরাইল আলাইহিস সালাম রসুল পাকের ঘর মোবারকত বাদ দি বোরাক, জান্নাতি ফোশাক আছে না? অ বারি তাআলা, আল্লাহর মাহবুব নবী, আপনার হাবিবুল্লাহ তো ঘুম, চোখ মোবারক বন্ধ। খবরদার, রসুল পাকর শরীল মুবারকে হাত দিয়ো না। তো হাত ন দিলে ইবা ঘুম ভাঙিবো কেনে? জিব্রাইল আলাইহিস সালামরে আল্লায় শিখাই দেদ্দে, "ও জিব্রাইল, শোনো, দুনিয়ার মানুষের, ইনসানের জিব্বা অইলদে গরম।" হঅ না? জিব্বা কি? ঠান্ডা ন? কিন্তু ফেরেশতার জিব্বা ঠান্ডা। অইছে হঅ না? ফেরেশতার জিব্বা, আঁরার জিব্বা গরম। জিব্রাইল আলাইহিস সালামরে, আহা, আল্লার রসুলরে হইল্যা গরি আল্লায় মহব্বত গরে চঅন। "ও জিব্রাইল, তোঁয়ার জিব্বাগান আঁর নুরুন নবীর বুইজ্জা আঙ্গুল মুবারকত লাগাই দঅ।" হায়রে ইজ্জত। তোঁয়ার জিব্বাগান আঁর মাহবুব নবীর বুইজ্জা আঙ্গুল মুবারকত কি গরি দঅ? লাগাই দঅ। এক্কানা গরি ঠান্ডা বাজিলে আঁর নুরুন নবী হবর অই যাইবো গই। আদব। ইয়ান কি? হনে গরেদ্দে? আল্লায় দুনিয়ারে শিক্ষা দেদ্দে। রসুলে পাকর লই হইল্যা গরি আদব গরা ফরিবো। জিসিম ধরিয়েরে আঁর নবীরে ঘুম ভাঙানর দরকার নাই। হরা লারিয়েরে ঘুম ভাঙানর হনো দরকার নাই। জিব্রাইল আলাইহিস সালাম রসুলে পাকের বুড়া আঙ্গুল মোবারকের মধ্যে নুরানি জিব্বা মোবারক লাগাই দিলেন। আল্লার মাহবুব নবী চোখ মোবারক খুললেন। নুরুন নবী হদ্দে, "আঁই এনে কিল্লাই খুইল্লুম, আঁরে খুলাইবো দে না।" চোখ মোবারক খুললেন। "ইয়া আখি জিব্রাইল, মান হাউলায়ে?" আঁর নবী হদ্দে, হঠাৎ গভীর রজনী তুঁই এডে হত্তুন? ইয়া রাসূলুল্লাহ, এক্কানা উঅরে উজু চঅন, আরশর মিক্কা চঅন। আঁর নবী এক্কা চার। বলে, "উঠো, উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো, উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিবরাইল এলো ঘুম ভাঙাতে।" সালাতুন ইয়া। সালাম দেদ্দে হনে? ইন্নাল্লাহা ইয়াকরাউকাস সালাম। ও জিব্রাইল, আঁই আল্লার উগ্গুয়া সালাম আমার হাবিবকে বলে দাও। হনে দেদ্দে? হারে দেদ্দে? রসুলে পাকরে, হাবিবুল্লাহরে সালাম দেদ্দে। ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আঁই জিব্রাইল, তুমি সালাম দেওয়ার আগে আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দাও। লটকা ফজিল্লার ফুয়া মুফতি সাবে হদ্দে, নুরুন নবীরে সালাম দঅন বেদাত। সালাম দেদ্দে হনে? অথচ লটকা ফজিল্লার ফুয়া মুফতি সাবে হদ্দে, কন্ডম দুর্ঘটনার ফুয়া ইবা। চা তো, হত্তর মুসিবতত ফরি গেইয়্যি। যারে আল্লায় সালাম দের। দুঃখ, বিরক্তি লাগের না? আইয়ন জিব্রাইল আলাইহিস সালাম, ইয়া আখি জিব্রাইল, মান হাউলায়ে, তুঁই এদ্দুর রাইতে? আল্লায় অনরে উগ্গুয়া সালাম দিয়্যে, তই বাআদ্দি বোরাক আছে, জান্নাতি পোশাক আছে, দুলহা বানাইয়েরে, সুন্দর গরি সাজাইয়েরে, অনরে আল্লার হাছে লই যাইতো হইয়্যে দে। আঁর নবীয়ে হদ্দে, "জিব্রাইল, এক্কানা গরি এন্তেজার গরি ন ফারিবে?" "অবইশ্য ফারিগুম, কি গরিবেন দে?" "আফালা আকুনা আবদান শাকুরা? আঁই কি আল্লার শুকুরিয়া আদায় ন গরিগুম না? আঁই দুই রাকাত নামাজ ফরিয়া না। এত বড় আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত 1,24,000-অর উফরে নবী রসুল বিয়াগ্গুনে আল্লারে চাইতো চাইয়্যে, কেউ কফালর চোগে আল্লারে চোগে। আর আল্লায় আঁরে দাওয়াত দিয়েরে লই যাদ্দে, আফালা আকুনা আবদান শাকুরা, আঁই কি আল্লার শুকুরিয়া আদায় ন গরিগুম না?" বড় গরি। ক রাকাত? দুই রাকাত। আইজো কিয়র উদ্দি নামাজ এত্তে ফরজ অইয়্যে না? নামাজ আনে দে মেরাজর রাতিয়া না? 1,24,000-অর উফরে নবী রসুল আল্লার হাছে দোয়া গরি গেইল নে? অ খোদা, অনরে তো ন দেকি, কিন্তু অনর ঢাকর নামর লই বাজাইন্যা উগ্গা নুরুন নবী আছে দে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই নবী উয়ারে এক্কান আঁরারে দেখাইলে ইবার ভিতরে অনে খোদার খুশবু ইয়ান ফাই ফেলাইয়ুম। নূরের ফোকাস ইয়ান। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہے محب، بگذرا دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے۔ ذات اللہ پاک ہے، صلی علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ نور۔ সুবহানাল্লাহ। নূরে নূরে মিলি গেইল বিলে হদ্দে। লামকানত যেত্তে আঁর নবী ফোঁইজ্জে আল্লার জলওয়া দেকিয়েরে। বুখারীর হাদিসত আছে, আল্লায় বলে ডাক মারেদ্দে, ادن مني وحبيبي। বন্ধু, আরো হাঁছে আইয়ো, ন ডরাইয়ো। তুঁই আঁর হাবিবুল্লাহ, খলিলুল্লাহ, কলিমুল্লাহ, জবিহুল্লাহ, রুহুল্লাহ, এগুন বিয়াগ্গুন এক একজন হাম গরিয়েরে ফাশ গরিয়ে দে। আর অনর উদ্দি আঁই আল্লাহ নিজে রাজি অই গেইয়ি গই দে। ইয়াল্লাই অনর নামর দুই হাবিবুল্লাহ আইয়ে দে। মারহাবা। তোঁয়ারা বাজাই দিয়ে দে, ইতারা ভোটর টাইমত দিবো দে। বাফরও ভাই কইবো দে এদিনে। এদিনে বাফরও ভাই ডাইবো দে। ইতারা ইত্তর গলা ফাড়াইতো নু। ঠিক নিয়া? অই তো ঠিক কর। ইত্তর কইতো নু। তারার উগ্গা টাইম আছে। আচ্ছা, ইয়ন ঘটনাআন আগে ক্লিয়ার গরি, তারফর আউট হতা। অনরা এশারর নামাজ অই গিয়ে, ভাই, এনে বইত ফারিবা, এহন ভাতর টাইম। দুয়া গরু চরাই দে। এডে হনো কুড়া দিবার ন লাদে। নসিবে ধরিবো, এডে এরে এরে গলে যঅ না। এশারর নামাজ অই গিয়ে গই, এদ্দুর ঝামেলাত ফেলাইতাম নু। উজুও লাইগতো নু, টুপিও লাইগতো নু। এনে ফাঁকে ফাঁকে বই যঅ, আঁই লাস্ট উজুর। দি ফেলাইবার টাইমত। বই যঅ, এরে এক্কানা জাগা দিয়ো, অনরার সাইডত ইক্কিনি জাগা দিয়ো, ইতারা আইস্তো সার ফান লাগের আঁত্তে। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরক। আল্লায় এই ফটিয়ার সিএনজি কমিটিরে আল্লায় কবুল গরক। আল্লাহ তারারে বলা মুসিবত, লোডর গাঁড়ের আসমানি জমিনি বলা মুসিবত্তুন, এক্সিডেন্ট বলাত্তুন আল্লাহ তারারে হেফাজত গরক। কমিটির ভাই অল, অনরা এক্কানা ডাই খুজি বুয়াই দিয়ো আদব গরি। এক্কে সামনে আইযো ভাই। সালা দুনিয়া। এন্তেজাম সুন্দর অইয়ে, বেগ্গুন গম লার, কিন্তু হুজুরে চা দিবার কথা ফরি গেইয়ে গই। ইবা লাইন গরি ফেলা। সালা দুনিয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার, আলহামদুলিল্লাহ। একবারে ফোতারা মারের দে। আওয়াজ নাই দে। নাক, কান, বেগ্গুন যুদি ঘরর দরজা, জানালা, জামফিট বাঁধা থাইলে নেটওয়ার্ক গলইতো চাআ না। এডে নাক মুখ ফুরা বেগ্গুন বাঁধি ফেলাই ওয়াজ গলাইয়ুম কুন্দি। এক ডাক ফাদে এইল্লে উগ্গা সুযুগ গরো না। ন কান খুলো, নইলে গাল খুলো। বইয়ো। আহা। মা উম্মেহানির ঘরত্তুন আঁর নুরুন নবী ক রাকাত? একটু জোরে বলেন। 2 রাকাত নামাজ ফরিগিয়ে দে। নামাজ ফরেদ্দে উন হনো আঁর নুরুন নবীল্লাই ন, সিজদাত ফরি হদ্দে, রব্বি হাবলি। আঁরাল্লাই, আঁরাল্লাই হাইন্দে দে। আঁরাল্লাই হাইন্দে দে নুরুন নবী। আঁর নবীত্তু গুনাহ আছে না? আল আম্বিয়া মাসুম। নুরুন নবীত্তু গুনাহ আছে না? আঁরাল্লাই হাইন্দে দে। আঁরা নিমক হারাম অলে নুরুন নবীর বিরোধিতা গরিদ্দে। উগ্গা বালুরে 70 ভাগ গইল্লে এক ভাগরে হদ্দে এক জররা। বালু অবা হত্তর? উগ্গা বালুরে 70 ভাগ গইল্লে এক ভাগ ইয়ানরে হদ্দে এক জররা। এক জররা ফরিমান নুরুন নবীত্তু গুনাহ আছিল নে? ন আছিল। আল আম্বিয়া মাসুম। আল্লায় মাসুম হইয়ে দে, এইল্যা নবীও মক্কায়ে মুআজ্জামাত জন্মস্থানত থাইত ন ফারে, মদিনা শরীফ হিজরত গরা ফরিগিয়ে। ঠিক নে? এক্কা হঅ না। মোনাফেক আজিয়াত্তুন শুরু ন অয়, গোড়াত্তুন শুরু অই আইস্যে। কিয়ামত ফইয্যন্ত থাইবো। আর উগ্গা হই দিল দে ন, 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। বেনমাজি অল এন খুশি অইয়ে দে। হদে এইল্যা উগ্গা সুযোগ তো আইদ্দে বউত দিন। হেইচো, এই শীতকাইল্যা দিন হনে ফানিত লামিবো। এই ফুত আইস্যে দে আঁরারে এত্তর এক্কান সুসংবাদ লইয়েরে। এহন তো বলে কোর্টর মইধ্যে পারমিশন দিয়ে, বিয়া আর উগ্গা গইল্যে ইবাত্তুন এজাজত লোয়া ফইত্তো ন। হাত্তুন? বরুয়াত্তুন এজাজত লোয়া ফইত্তো ন, বিয়া যুদি আর উগ্গা গইত্তো মনে হয়। কোর্ট এঁডে ন, কোর্ট ঘরত, ঘরত গলইত্তার নিচে অ ফুতর ফুতাইন। বুইজ্জো? হন কোর্টত্তুন লাই লঅদ্দে তুই? কোর্ট ঘর ফইল্যার ইবাত্তুন আগে এজাজত লোয়া ফইত্তো ন, ঘরত গলইত্তার নিচে তুই। এজাজত হঅ দিবে, বউত লাম্বা হতা। এন এন জল্লাইত্যা মাইয়াফুয়া উগ্গা আছে দে, তোর জিনিস ইবা হাডিয়েরে এডে লাই দিবো দে। উন এন স্বাভাবিক ভাবে হই ফেলাই দিয়ে দি। উন টাইম অইলে বুঝিত ফারিবো, ফুতর ফুত বিয়া গরি চাছ না তুই। এইল্যা অহরহ ফমান আছে। অনে ফেসবুকত দেইলে হইত ফারিবি, ইউটিউবত সাউন্ড মাইল্যে। হাত্তে হাত্তে বিয়া গরিবার আর উগ্গা মশা চার তুলছে, এক্কেবারে ঠান্ডা অই গেইয়ে গই। ওই ঘরর কোর্ট ইয়ানর হতা খেয়াল গরি। এই অইলদে নিয়ম। আচ্ছা, মূল হতাত আইয়ন, আল্লাহ হঅদে ইবা নাম উইন্যে দে। পৃথিবীত আইজো আঁরা কেউ কপালর চোগে ন দেখি, দেখি নাই। কপালর চোগে আমরা এখনো দেখি নাই। কিন্তু 1,24,000-র উফরে নবী রসুল, আদম আলাইহিস সালাম থেকে ঈসা রুহুল্লাহ, ঈসা আলাইহিস সালাম পর্যন্ত প্রত্যেক নবী রসুল আল্লাহর কাছে দোয়া করেছিল, "আল্লাহ, একটু আমাদেরকে দেখা দেন, তুমি আল্লাহ কী রকম, আমরা একটু চোখে দেখি।" মুসা আলাইহিস সালাম বারবার কুহে তুরের মধ্যে আল্লাহর কাছে বলেছিলেন, "রব্বি আরেনি, আল্লাহ দেখা দাও, রব্বি আরেনি।" আল্লাহ বলে, "লান তারানি, দেখা হবে না।" তাইলে সমস্ত নবী রসুল প্রত্যেকে আল্লাহকে চাওয়ার জন্য ফরিয়াদ করেছিল, কিন্তু আল্লায় বেয়াগ্গুনরে একই জোয়াব দিয়ে, দেখা অইতো ন। তই নবী রসুল অলে আল্লাহর কাছে ফরিয়াদ করলেন, ও বারি তাআলা, যুদি দেখা ন অয়, জান্নাতের দরজার মইধ্যে, দরজার উপর চৌকাঠের মধ্যে আমরা দেখেছি, জান্নাতে ঢুকার সময় চৌকাঠের মধ্যে লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনার নামের পাশে যে একটা নাম, মুহাম্মাদুর রাসূলুল্লাহ। অনে খোদারে তো চোগে ন দেইলাম, ওই নুরুন নবী অইলেও আঁরারে এক্কানা দেখো। কারণ আঁরা নবী রসুল অলে চিন্তা গরি দে, আল্লাহর নামের সাথে যে মাহবুব নবীর নাম ইয়ান আছে, ইবারে চাইলে, ওনাকে দেখলে, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে দেখলে আমরা বুঝতে পারবো মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হলো আল্লাহ চাওয়ার আয়না। সুবহানাল্লাহ। نہیں دو جہاں میں مثالِ محمد، جمالِ خدا ہے کمالِ محمد۔ সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লা ইলাহারে কেউ কপালর চোগে ন দেখে, কিন্তু মুহাম্মাদুর রাসূলুল্লাহ ইবারে মক্কা মদিনার মানুষে, ওই যে হঅন না, দেইক্যে। ইয়াল্লাই মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, যার কলবের মধ্যে লক্ষ লক্ষ হাদিস মুখস্থ ছিল। রসুল পাকের জবানে পাকে বলেছেন, মা আয়েশা, তোমাদের মা আয়েশা হলো আরবের গ্র্যান্ড মুফতি, গ্র্যান্ড মুফতি। যেরকম ফতোয়া লাগে, তোমরা তোমাদের মা আয়েশার থেকে নিতে পারবে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, মিশরের মেয়েরা ইউসুফ আলাইহিস সালামকে দেখে লেবু কাটতে গিয়ে আঙ্গুল কেটে ফেলেছে, হাত কেটে ফেলেছে, ঠিক না? কিন্তু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের যে নূর আমি মা আয়েশা সিদ্দিকা দেখেছি, যদি সাধারণ কোনো ব্যক্তি যদি রসুল পাকের নূর মুবারক চোখে দেখতো, ভিতরর থেকে কলিজা বের করে নিত। আহা। তইলে আঁরা উম্মত অলে দেইক্যে দে রসুলর আইজো কভার। আসল ন দেখে, হঅ না? আসল ন দেখে। আল্লাহ নূর, নূরত্তুন নুরুন নবী নুরুত্তুন নুর সাপ্লাই লই বছরত গোডা পৃথিবীরে সাপ্লাই দিয়ে। বড় গরি হন। কেউ যুদি হয় রসুলে পাক মেরাজত গেইয়ে, ইয়ান ভুল অইয়ে, রসুলে পাকরে মেরাজত লই গেইয়ে দে। এই যে কও। কেউ যুদি হয় রসুল মেরাজত গেইয়ে, ইয়ান কি অইয়ে? ভুল অইয়ে, রসুলে পাকরে দাওয়াত দিয়েরে আল্লায় মেরাজত লই গেইয়ে দে। সুবহানাল্লাহ। যন আর লই যন। ন মাতর কা? যন আর লই যন বেশ কম আছে। বিশাল ঘটনা মেরাজের। এহন মাসকে মাস বয়ান দিলে হনো শেষ অইতো না। এনে তবরুকাত রসুল পাকের নূরের বেলায়তর প্রকাশ, নবুয়তর প্রকাশ লইবেল্লাই, আঁরারে আঁরা দামি গরিবেল্লাই দুই চাইরর কথা হন। কিছু হন নি? আমির জামান শাহর কেউ প্রশংসা ন গইল্লে ইবার কিছু আইয়ে যার না? এই জন্য মাতর না। গৌস ভান্ডারির প্রশংসা ন গইল্লে কিছু আইয়ে যার না? শাহেনশাহে সিরকুটির প্রশংসা ন গইল্লে ইবা ইতারার কি আইয়ে যার? কারণ আঁরারে আঁরা দামি গইত্তো মনে হইলে দামির লই বাজা ফরিবো। এই যে কও না, ঠিক নে? দামির লই বাজি গেলে ইবাও দাম। ওই জর্দানের মইধ্যে উগ্গা গাছ আছে, জর্দান। নুরুন নবী ছোডবেলায় চাচা আবু তালেবর লই ব্যবসার উদ্দেশ্যে গেইল দে, গাছ ইবার নিচদি এক্কানা এলাইম্মা দি, রসুলে পাকের নূরের শরীর মোবারক ইয়ান গাছর লই বাইজ্জে দে, এহনো জিয়ান্তে। গাছ ইবা এহনো, আরগুন বেগ্গুন মরি শেষ অই গেইয়ে গই। কিন্তু রসুলে পাকের জিসিম মোবারক নূরর লই যেত্তে গাছ ইবা বাজি গেইয়ে গই। এই যে, আইজো আছে না? উন ন মাতর কা? আছে না? তইলে দামি অই গেইয়ে গই। কাবা শরীফত যিয়ান হাজারে আসওয়াদ ফাত্তর দেইখতে লাইগ্গুন, যিয়ানরে চুমা দিবেল্লাই মানুষ জান দি ফেলার, হত হাজার মানুষ যে মরি গিয়ে হিসাব কিতাব নাই। ঠেলাঠেলিত। কিন্তু ইয়ান নুরুন নবী যেদিন লাগাইয়ে, ইয়ার আগেও ফাত্তর ইয়ান আছিল, এসে হন নি? ইয়ার আগেও ফাত্তর ইয়ান কাবার ফাশে আছিল, এর আগে কেউ চুমা ন দিতো। কাবা শরীফের এক হাজারে আসওয়াদ ফাত্তর ইয়ানরে কেউ কি ন দিতো? চুমা ন দিতো। রসুলে পাকে যেত্তে ইয়ানরে আত মোবারক, নবুয়তর আত মোবারক দি যেত্তে কাবা শরীফত লাগাই দিয়ে, লাগানোর ফরে রসুলে পাকে দুই ওঁঠ মোবারক দি উগ্গা কি মাইরগে? চুমা দিয়ে। ইমামুল মুসলিমিন, আমিরুল মুমিনিন, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু চাই রইয়ে, তাকাই রইলেন। আয় হাজারে আসওয়াদ ফাত্তর, এতদিন তুমি যে এখানে কাবার পাশে ছিলে, কেউ তোমাকে চুমা দেয় নাই। আমি স্বচক্ষে দেখেছি আল্লাহর মাহবুব নবী তুমি ফাত্তরকে কি দিতে। আজিয়েত্তুন তুঁই দামি অইয়ো, ইয়াল্লাই আঁই ওমর তোঁয়ারে কি দির? চুমা দির। কিয়ামত ফইয্যন্ত তোঁয়ারে চুমা দিবেল্লাই মানুষ লাখ লাখ মানুষ জান দি ফেলাইবো। দামি অইয়ে না? এই যে হন না। হাজারে আসওয়াদ দামি ন, নুরুন নবীর আত মোবারক, ওঁঠ মোবারক যেত্তে লাগি গেইয়ে গই। এই যে হন না, কি অই গেইয়ে গই? দামি অই গেইয়ে গই। সুবহানাল্লাহ হন। এত্তর নিয়ামত, এত্তর উগ্গা নুরুন নবী আমাদের নসিবে ধরছে। তইলে আইয়ন, হযরতে জিব্রাইল আলাইহিস সালাম, ইবারে হদ্দে ইমামুল মালাইকা, সমস্ত ফেরেশতা অকলর সর্দার। ইবারে আল্লায় ডাকের। ইবা যানগই অইলদে সিদরাতুল মুনতাহা, মানি এন্তেহা, এদ্দুর শেষ। ইয়ার ফর অইলদে জগৎ আর উগ্গা। জিব্রাইল আলাইহিস সালামরে আল্লায় ডাকি হদ্দে, "ও জিব্রাইল, ফথম আসমানত্তুন শুরু গরি সপ্তম আসমান ফইয্যন্ত সারিবদ্ধভাবে লক্ষ লক্ষ ফেরেশতারে লাইন ধরাই দঅ এবং আঁর মাহবুব নবীর উদ্দি দরুদ সালাম ফইত্তো হঅ। কারণ ইবারে দুনিয়াত্তুন দুলা সাজাইয়েরে আমি আল্লাহর কাছে নিয়ে আসবা, লা মকাম, লা মানি নাই, মকাম মানে কোনো স্থান। এরকম একটা জাগার মধ্যে নিয়ে আসো, আমার মাহবুব নবীর সাথে আমি আল্লাহ কথা বলবো।" জোরে গরি হঅ না। জিব্রাইল আলাইহিস সালাম ফথম আসমানত্তুন সপ্তম আসমান ফইয্যন্ত ফেরেশতা অলরে কি গরাই দিল? লাইন ধরাই দিয়ে, গাল বন্ধ নাই, হাম লাগাই দিয়ে। طلع البدر علينا واختفت منه الودى، وجب الشكر علينا ما دعا لله داع। সুবহানাল্লাহ। হত বড় নবী তারার নসিবে ধরি গিয়ে, ইয়ানর শুকরিয়া আদায় গরেদ্দে। কিয়ামত ফইয্যন্ত শুকরিয়া আদায় গইল্লেও শেষ অইতো ন। ফেরেশতা বেয়াগ্গুন লাইন ধরাই দিয়ে। জিব্রাইল আলাইহিস সালামরে আল্লায় নির্দেশ দিল, জান্নাতত ঢুকো। উগ্গা জান্নাতি ফোশাক, তোঁয়াত্তে যেইল্লা ভালা লাগে এইল্লা উগ্গা ফোশাক লও, আঁর মাহবুব নবীর লাই। দুলহা সাজাই লই যাইবো দে। উগ্গা বোরাক লও। হতা ন হইয়ো। উগ্গা বোরাক লও। আহা। হত নিয়ামত। হত বড় নিয়ামত। দুলহা সাজাই লই যাইবাল্লাই গভীর রজনীত হাজির অই গিয়ে গই। আল্লাহর পেয়ারা মাহবুব নবী মসজিদে নববী শরীফত বলে ফতিদিন এশারের নামাজ ফরাইতো দে এক্কানা দেরিতে। কিন্তু আঁর নবীত্তে জানা অইয়ে, কিন্তু কিয়রে হবর ন হয়। আজিয়া যে কিছু অইবো, ইয়ান নুরুন নবীত্তে কি অইয়ে? ইয়াল্লাই আজিয়া যেদিন মেরাজত যাইবো, ইয়াল্লাই এশারের নামাজ তাড়াতাড়ি ফরাই ফেলাইয়ে। ফরাইয়েরে সাহাবায়ে কেরামরে বিদায় দি ফেলাইয়ে। বিদায় দিয়েরে আঁর রসুলে পাকের ইস্তিরি মা উম্মে হানি, মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত যাইয়েরে উপস্থিত অইয়ে। বড় গরি হন। আর এক্কানা বড় গরি। আহা, আঁর রসুলর এতুয়া ইস্তিরি আছিল দে নউয়া, মতান্তর হনো উগ্গা ইস্তিরি অভিযোগ গরি ন ফারে, ইবারে বেশ দিয়ে, ইবারে হম দিয়ে। ইয়ান অইলদে ইনসাফ। ঠিক নে? মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারক নুরুন নবী তশরিফ আইন্যে, কিন্তু মেরাজত যাইবো দে, আল্লাহর লয় দেখা গরিবো দে, জগতে ন জানলেও নুরুন নবী মা উম্মে হানির ঘরত আল্লায় রেডি গরি ফেলাইয়ে জান্নাতি ফোশাক, জান্নাতি বোরাক। দুলহা সাজাই বাদ দি হাজির অইয়ে, গভীর রজনীত হাজির অইয়ে। শায়ের অলে লেখের, ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পূর্ণ রজবের 27 রাতে, জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। জিব্রাইল আলাইহিস সালাম ঘরর দরজাত আইয়েরে হরা লারিবাল্লাই চেষ্টা গরের। মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত কি লারিবাল্লাই? আল্লাহ হদ্দে, "জিব্রাইল, হরা ন লারিগো।" হদ্দে, "কিয়া?" আঁর মাহবুব নবীর এইল্লা ঘুম ভাঙ্গিয়েরে নুরুন নবীরে হরা লারি আনা ফইত্তো ন। তো কেন গরিগো? হদ্দে, "আঁর নবীর ছাল মোবারক ইয়ান ফাঁক গরি দঅ, আঁই আল্লাহর আরশ দেখা যক।" আঁর মাহবুব নবীর ছাল মোবারক ইয়ান কি গরি দঅ? আঁই আল্লাহর আরশ মোবারক কি দেখা যক। জিব্রাইল আলাইহিস সালাম বোরাকরে বাদ দি লাকি ঘর মোবারকত ঢুইক্কে। ঢুকার ফরে আঁর নুরুন নবী ঘুম মোবারক হনা। কি? ঘুম। ঘুম দে ঘুম। আঁরা উজু বানাই ঘুম আই গেলে গই উজু থাইবো না? গেইয়ে গই। ঘুম আইলে উজু। কিন্তু আঁর নবী ঘুম গেলে উজু ন ভাইংতো, কিয়া? উজুনুন লাহু। আঁর নবীর আগাগোড়া হান, আগাগোড়া চোখ। দুনিয়ার জাহেরি চোখ এই দুনুয়া বন্ধ গইল্লে ভিতরর সমস্ত চোখ এগুন বেগ্গুন খুলি যাইতো গই। ইয়াতাসাররাহু ফিল কাউন, গোটা পৃথিবী কুল কায়নাত আল্লাহর মাহবুব নবী বিচরণ করতেন। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شاہ، تیرے شہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ، صلاۃ یا۔ তইলে আইয়ন, জিবরাইল আলাইহিস সালাম রসুল পাকর গর মোবারকত বাদ দি বোরাক, জান্নাতি পোশাক আছে না? অ বারি তাআলা, আল্লাহর মাহবুব নবী, আপনার হাবিবুল্লাহ তো ঘুম, চোখ মোবারক বন্ধ। খবরদার, রসুল পাকর শরীর মোবারকে হাত দিও না। তো হাত ন দিলে ইবা ঘুম ভাঙিবো কেনে? জিব্রাইল আলাইহিস সালামরে আল্লায় শিখাই দেদ্দে, ও জিব্রাইল, শোনো, দুনিয়ার মানুষের, ইনসানের জিব্বা অইলদে গরম, হঅ না? জিব্বা কি? ঠান্ডা ন? কিন্তু ফেরেশতার জিব্বা ঠান্ডা। এই যে হঅ না? ফেরেশতার জিব্বা, আঁরার জিব্বা গরম। জিব্রাইল আলাইহিস সালামরে, আহা, আল্লাহর রসুলরে হইল্লা গরি আল্লায় মহব্বত গরে চঅন। ও জিব্রাইল, তোঁয়ার জিব্বাগান আঁর নুরুন নবীর বুইজ্জা আঙ্গুল মুবারকত লাগাই দঅ। হায়রে ইজ্জত। তোঁয়ার জিব্বাগান আঁর মাহবুব নবীর বুইজ্জা আঙ্গুল মুবারকত কি গরি দঅ? লাগাই দঅ। এক্কানা গরি ঠান্ডা বাজিলে আঁর নুরুন নবী হবর অই যাইবো গই। আদব। ইয়ান কি? হনে গরেদ্দে? আল্লায় দুনিয়ারে শিক্ষা দেদ্দে। রসুলে পাকর লই হইল্লা গরি আদব গরা ফরিবো। জিসিম ধরিয়েরে আঁর নবীরে ঘুম ভাঙানোর দরকার নাই। হরা লারিয়েরে ঘুম ভাঙানোর হনো দরকার নাই। জিব্রাইল আলাইহিস সালাম রসুলে পাকের বুড়া আঙ্গুল মোবারকের মধ্যে নুরানি জিব্বা মোবারক লাগাই দিলেন। আল্লাহর মাহবুব নবী চোখ মোবারক খুললেন। নুরুন নবী হদ্দে, আঁই এনে কিল্লাই খুইল্লুম, আঁরে খুলাইবো দে না। চোখ মোবারক খুললেন। ইয়া আখি জিব্রাইল, মান হাউলায়ে? আঁর নবী হদ্দে, হঠাৎ গভীর রজনী তুঁই এডে হত্তুন? ইয়া রাসূলুল্লাহ, এক্কানা উরু উজু চঅন, আরশর মিক্কা চঅন। আঁর নবী এক্কা চার। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিব্রাইল এলো ঘুম ভাঙাতে। সালাতুন ইয়া। সালাম দেদ্দে হনে? ইন্নাল্লাহা ইয়াকরাউকাস সালাম। ও জিব্রাইল, আঁই আল্লাহর উগ্গুয়া সালাম আমার হাবিবকে বলে দাও। হনে দেদ্দে? হারে দেদ্দে? রসুলে পাকরে, হাবিবুল্লাহরে সালাম দেদ্দে। ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আঁই জিব্রাইল, তুমি সালাম দেওয়ার আগে আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দাও। লটকা ফজিল্লার ফুয়া মুফতি সাবে হদ্দে, নুরুন নবীরে সালাম দঅন বেদাত। সালাম দেদ্দে হনে? অথচ লটকা ফজিল্লার ফুয়া মুফতি সাবে হদ্দে, কন্ডম দুর্ঘটনার ফুয়া ইবা। চা তো, হত্তর মুসিবতত ফরি গেইয়্যি। যারে আল্লায় সালাম দের। দুঃখ, বিরক্তি লাগের না? আইয়ন জিব্রাইল আলাইহিস সালাম, ইয়া আখি জিব্রাইল, মান হাউলায়ে, তুঁই এদ্দুর রাইতে? আল্লায় অনরে উগ্গুয়া সালাম দিয়্যে, তই বাদি বোরাক আছে, জান্নাতি পোশাক আছে, দুলহা বানাইয়েরে, সুন্দর গরি সাজাইয়েরে, অনরে আল্লাহর হাছে লই যাইতো হইয়্যে দে। আঁর নবী হদ্দে, জিব্রাইল, এক্কানা গরি এন্তেজার গরি ন ফারিবে? অবইশ্য ফারিগুম, কি গরিবেন দে? আফালা আকুনা আবদান শাকুরা? আঁই কি আল্লাহর শুকুরিয়া আদায় ন গরিগুম না? আঁই দুই রাকাত নামাজ ফরিয়া না। এত বড় আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত 1,24,000-র উফরে নবী রসুল বেগ্গুনে আল্লাহরে চাইতো চাইয়্যে, কেউ কফালর চোগে আল্লাহরে চোগে। আর আল্লায় আঁরে দাওয়াত দিয়েরে লই যাদ্দে, আফালা আকুনা আবদান শাকুরা, আঁই কি আল্লাহর শুকুরিয়া আদায় ন গরিগুম না? বড় গরি। ক রাকাত? দুই রাকাত। আইজো কিয়র দিন নামাজ এত্তে ফরজ অইয়ে না? নামাজ আনাতে মেরাজর রাতিয়া না? 1,24,000-অর উফরে নবী রসুল আল্লার হাছে দোয়া গরিগিল নে? অ খোদা, অনরে তো ন দেকি, কিন্তু অনর ঢাকর নামর লই বাজাইন্যে উগ্গা নুরুন নবী আছে দে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই নবী উয়ারে এক্কানা আঁরারে দেখাইলে ইবার ভিতরে অনে খোদার খুশবু ইয়ান ফাই ফেলাইয়ুম। নূরর ফোকাস ইয়ান। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہے محب، بک ذرا دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے۔ ذات اللہ پاک ہے، صلی علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ نور۔ সুবহানাল্লাহ। নূরে নূরে মিলি গেইল বিলে হদ্দে। লামকানত যেত্তে আঁর নবী ফোঁইজ্জে আল্লার জলওয়া দেকিয়েরে। বুখারীর হাদিসত আছে, আল্লায় বলে ডাক মারেদ্দে, "ادن مني يا حبيبي।" বন্ধু, আরো হাঁছা আইয়ো, ন ডরাইয়ো। তুঁই আঁর হাবিবুল্লাহ, খলিলুল্লাহ, কলিমুল্লাহ, জবিহুল্লাহ, রুহুল্লাহ, এগুন বিয়াগুন এক একজন হাম গরিয়েরে ফাশ গরিগিয়ে দে। আর অনর উদ্দি আঁই আল্লাহ নিজে রাজি অই গেইয়ি গই দে। ইয়াল্লাই অনর নামর দুই হাবিবুল্লাহ আইয়ে দে। মারহাবা। তোঁয়ারে বাজাই দিয়ে দে, ইতারা ভোটর টাইমত দিবো দে। বাফরও ভাই কইবো দে এদিনে। এদিনে বাফরও ভাই ডাইবো দে। ইতারা ইত্তর গলা ফাড়াইতো নু। ঠিক নে? অইতো ঠিক কর। দে ইত্তর কইতো নু। তারার উগ্গা টাইম আছে। আচ্ছা, ইয়ন ঘটনা আন আগে ক্লিয়ার গরি, তারফর আউট কথা। অনরা এশারর নামাজ অই গিয়ে, ভাই, এনে বইত ফারিবা, এহন ভাতর টাইম। দুয়া গরু চরাই দে। এডে হনো কুরা দিবার ন লাদে। নসিবে ধরিবো, এডে এরে এরে গলে যও না। এশারর নামাজ অই গিয়ে গই, এদ্দুর ঝামেলাত ফেলাইতাম নু। উজুও লাইগতো নু, টুপিও লাইগতো নু। এনে ফাঁকে ফাঁকে বই যও, আঁই লাস্ট উজুর। দি ফেলাইবার টাইমত। বই যও, এরে এক্কানা জাগা দি, অনরার সাইডত ইক্কিনি জাগা দি, ইতারা আইস্তো সার ফান লাগের আঁত্তে। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরক। আল্লায় এই ফটিয়ার সিএনজি কমিটিরে আল্লায় কবুল গরক। আল্লাহ তারারে বলা মুসিবত, লোডর কাঁডের আসমানি জমিনি বলা মুসিবত্তুন, এক্সিডেন্ট বলাত্তুন আল্লাহ তারারে হেফাজত গরক। কমিটির ভাই অল, অনরা এক্কানা ডাই খুজি বওয়াই দিয়ো আদব গরি। এক্কে সামনে আইযো ভাই। সালা দুনিয়া। এন্তেজাম সুন্দর অইয়ে, বেগ্গুন গম লার, কিন্তু হুজুরে চা দিবার কথা ফরি গেইয়ে গই। ইবা ওয়া লাইন গরি ফেলা। সালা দুনিয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, মহিমা তোমার, আলহামদুলিল্লাহ। একবারে ফোতারা মারের দে। আওয়াজ নাই দে। নাক, কান, বেগ্গুন যুদি ঘরর দরজা, জানালা, জামফিট বাঁধা তাইলে নেটওয়ার্ক গলইতো চা না। এডে নাক মুখ ফুরা বেগ্গুন বাঁধি ফেলাই, ওয়াজ গলাইয়ুম কুন্দি। এক ডাক ফাদে এইল্লে সুযোগ গরো না। ন কান খুলো, নইলে গাল খুলো। বইয়ো। আহা। মা উম্মে হানির ঘরত্তুন আঁর নুরুন নবী ক রাকাত? একটু জোরে বলেন। দুই রাকাত নামাজ ফরি গিয়ে দে। নামাজ ফরেদ্দে উন হনো আঁর নুরুন নবীর লাই ন, সিজদাত ফরি হদ্দে, "رب هب لي।" আঁরার লাই, আঁরার লাই হাইন্দে দে। আঁরার লাই হাইন্দে দে নুরুন নবী। আঁর নবীত্তু গুনাহ আছে না? الأنبياء معصوم। নুরুন নবীত্তু গুনাহ আছে না? আঁরার লাই হাইন্দে দে। আঁরা নিমক হারাম অলে নুরুন নবীর বিরোধিতা গরিদ্দে। উগ্গা বালুরে 70 ভাগ গইল্লে এক ভাগরে হয় দে এক জররা। বালু অবা হত্তর? উগ্গা বালুরে 70 ভাগ গইল্লে এক ভাগ ইয়ানরে হয় দে এক জররা। এক জররা ফরিমাণ নুরুন নবীত্তে গুনাহ আছিল নে? ন আছিল। আল আম্বিয়া মাসুম। আল্লায় মাসুম হইয়ে দে। এইল্লা নবীও মক্কায়ে মুআজ্জামাত জন্মস্থানত থাইত ন ফারে, মদিনা শরীফ হিজরত গরা ফরিগিয়ে। ঠিক নে? এক্কা হঅ না। মোনাফেক আজিয়াত্তুন শুরু ন অয়, গোড়াত্তুন শুরু অই আইস্যে। কিয়ামত ফইয্যন্ত থাইবো। আর উগ্গা হই দিল দে ন, 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। বেনামাজি অলে এন খুশি অইয়ে দে। হদে এইল্লা উগ্গা সুযোগ তো আইতে বউত দিন। হেই চঅ, এই শীতকাইল্লা দিন হনে ফানিত লামিবো। এই ফুত আইস্যে দে আঁরার এত্তর এক্কান সুসংবাদ লইয়েরে। এহন তো বলে কোর্টর মইধ্যে পারমিশন দিয়ে, বিয়া আর উগ্গা গইল্লে ইবাত্তুন এজাজত লোয়া ফইত্তো ন। হাত্তুন? বরুয়াত্তুন এজাজত লোয়া ফইত্তো ন, বিয়া যুদি আর উগ্গা গইত্তো মনে হয়। কোর্ট এঁডে ন, কোর্ট ঘরত, ঘরত গলে তারে নিছে অ ফুতর ফুতাইন। বুইজ্জো? হন কোর্টত্তুন লাইন লদ্দে তুই? কোর্ট ঘর ফইল্লার ইবাত্তুন আগে এজাজত লোয়া ফইত্তো ন, ঘরত গলে তারে নিছে তুই। এজাজত হদে ইবা বউত লাম্বা হতা। এন এন জল্লাইত্যা মাইয়াফুয়া উগ্গা আছে দে, তোর জিনিস ইবা হাডিয়েরে এডে লাই দিবো দে। উন এন I এনে স্বাভাবিক ভাবে হই ফেলাই দিয়ে দি। উন টাইম অইলে বুঝিত ফারিবো, ফুতর ফুত বিয়া গরি চাছ না তুই। এইল্লা অহরহ ফমান আছে। অনে ফেসবুকত দেইলে হইত ফারিবি, ইউটিউবত সাউন্ড মাইল্লে। হাত্তে হাত্তে বিয়া গরিবার আর উগ্গা মশা চার তুল চাই, এক্কেবারে ঠান্ডা অই গেইয়ে গই। ওই ঘরর কোর্ট ইয়ানর হতা খেয়াল গরি। এই অইলদে নিয়ম। আচ্ছা, মূল হতাত আইয়ন, আল্লাহ হদে ইবা নাম উইন্নে দে। পৃথিবীত আইজো আঁরা কেউ কপালর চোগে ন দেখি, দেখি নাই। কপালর চোগে আমরা এখনো দেখি নাই। কিন্তু 1,24,000-র উফরে নবী রসুল, আদম আলাইহিস সালাম থেকে ঈসা রুহুল্লাহ, ঈসা আলাইহিস সালাম পর্যন্ত প্রত্যেক নবী রসুল আল্লাহর কাছে দোয়া করেছিল, "আল্লাহ, একটু আমাদেরকে দেখা দেন, তুমি আল্লাহ কি রকম, আমরা একটু চোখে দেখি।" মুসা আলাইহিস সালাম বারবার কুহে তুরের মধ্যে আল্লাহর কাছে বলেছিলেন, "রব্বি আরেনি, আল্লাহ দেখা দাও, রব্বি আরেনি।" আল্লাহ বলে, "লান তারানি, দেখা হবে না।" তাইলে সমস্ত নবী রসুল প্রত্যেকে আল্লাহকে চাওয়ার জন্য ফরিয়াদ করেছিল, কিন্তু আল্লায় বেয়াগ্গুনরে একই জোয়াব দিয়ে, দেখা অইতো ন। তই নবী রসুল অলে আল্লাহর কাছে ফরিয়াদ করলেন, ও বারি তাআলা, যুদি দেখা ন অয়, জান্নাতের দরজার মইধ্যে, দরজার উপর চৌকাঠের মধ্যে আমরা দেখেছি, জান্নাতে ঢুকার সময় চৌকাঠের মধ্যে লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনার নামের পাশে যে একটা নাম, মুহাম্মাদুর রাসূলুল্লাহ। অনে খোদারে তো চোগে ন দেইলাম, ওই নুরুন নবী অইলেও আঁরারে এক্কানা দেখো। কারণ আঁরা নবী রসুল অলে চিন্তা গরি দে, আল্লাহর নামের সাথে যে মাহবুব নবীর নাম ইয়ান আছে, ইবারে চাইলে, ওনাকে দেখলে, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে দেখলে আমরা বুঝতে পারবো মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হলো আল্লাহ চাওয়ার আয়না। সুবহানাল্লাহ। نہیں دو جہاں میں مثالِ محمد، جمالِ خدا ہے کمالِ محمد۔ সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লা ইলাহারে কেউ কপালর চোগে ন দেখে, কিন্তু মুহাম্মাদুর রাসূলুল্লাহ ইবারে মক্কা মদিনার মানুষে, ওই যে হঅন না, দেইক্যে। ইয়াল্লাই মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, যার কলবের মধ্যে লক্ষ লক্ষ হাদিস মুখস্থ ছিল। রসুল পাকের জবানে পাকে বলেছেন, মা আয়েশা, তোমাদের মা আয়েশা হলো আরবের গ্র্যান্ড মুফতি, গ্র্যান্ড মুফতি। যেরকম ফতোয়া লাগে, তোমরা তোমাদের মা আয়েশার থেকে নিতে পারবে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, মিশরের মেয়েরা ইউসুফ আলাইহিস সালামকে দেখে লেবু কাটতে গিয়ে আঙ্গুল কেটে ফেলেছে, হাত কেটে ফেলেছে, ঠিক না? কিন্তু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের যে নূর আমি মা আয়েশা সিদ্দিকা দেখেছি, যদি সাধারণ কোনো ব্যক্তি যদি রসুল পাকের নূর মুবারক চোখে দেখতো, ভিতরর থেকে কলিজা বের করে নিত। আহা। তইলে আঁরা উম্মত অলে দেইক্যে দে রসুলরে আইজো কভার। আসল ন দেকে, হঅ না? আসল ন দেকে। আল্লাহ নূর। নূরত্তুন, নূরুন্নবী নূরত্তুন নূর সাপ্লাই লই বছরত গোডা পৃথিবীরে সাপ্লাই দিয়ে। বড় গরি হন। কেউ যুদি হয় রসুলে পাক মেরাজত গেইয়ে, ইয়ান ভুল অইয়ে, রসুলে পাকরে মেরাজত লই গেইয়ে দে। এই যে হঅ। কেউ যুদি হয় রসুল মেরাজত গেইয়ে, ইয়ান কি অইয়ে? ভুল অইয়ে, রসুলে পাকরে দাওয়াত দিয়েরে আল্লায় মেরাজত লই গেইয়ে দে। সুবহানাল্লাহ। যন আর লই যন। ন মাতর কা? যন আর লই যন বেশ কম আছে। আহা, বিশাল ঘটনা মেরাজের, এগুন মাসকে মাস বয়ান দিলে হনো শেষ অইতো না। এনে তবরুকাত রসুলে পাকের নূরের বেলায়তর প্রকাশ, নবুয়তর প্রকাশ লইবাল্লাই, আঁরারে আঁরা দামি গরিবাল্লাই দুই চাইরর হতা হন। কিছু হন নি? আমির জামান শাহর কেউ প্রশংসা ন গইল্লে ইবার কিছু আইয়ে যার না? এই জন্য মাতর না। গৌস ভান্ডারির প্রশংসা ন গইল্লে কিছু আইয়ে যার না? শাহেনশাহে সিরকুটির প্রশংসা ন গইল্লে ইবা ইতারার কি আইয়ে যার? কারণ আঁরারে আঁরা দামি গইত্তো মনে হইলে দামির লই বাজা ফরিবো। এই যে হঅ না, ঠিক নে? দামির লই বাজি গেলে ইবা দাম। ওই জর্দানের মইধ্যে উগ্গা গাছ আছে, জর্দান। নুরুন্নবী ছোডবেলায় চাচা আবু তালেবর লই ব্যবসার উদ্দেশ্যে গেইল দে, গাছ ইবার নিচদি এক্কানা এলাইম্মা দি, রসুলে পাকের নূরের শরীল মোবারক ইয়ান গাছর লই বাইজ্জে দে, এহনো জিয়ান্তে। গাছ ইবা এহনো, আরগুন বেগ্গুন মরি শেষ অই গিয়ে গই। কিন্তু রসুলে পাকের জিসিম মোবারক নূরর লই যেত্তে গাছ ইবা বাজি গিয়ে গই। আইজো আছে না? উন ন মাতর কা? আছে না? তইলে দামি অই গিয়ে গই। কাবা শরীফত যিয়ান হাজারে আসওয়াদ ফাত্তর দেইকতে লাইগ্গুন, যিয়ানরে চুমা দিবাল্লাই মানুষ জান দি ফেলার, হত হাজার মানুষ যে মরি গিয়ে হিসাব কিতাব নাই। ঠেলাঠেলিত। কিন্তু ইয়ান নুরুন্নবী যেদিন লাগাইয়ে, ইয়ার আগো ফাত্তর ইয়ান আছিল, এসে হন নি? ইয়ার আগো ফাত্তর ইয়ান কাবার ফাশে আছিল, এর আগে কেউ চুমা ন দিতো। কাবা শরীফের এক হাজারে আসওয়াদ ফাত্তর ইয়ানরে কেউ কি ন দিতো, চুমা ন দিতো। রসুলে পাকে যেত্তে ইয়ানরে আত মোবারক, নবুয়তর আত মোবারক দি যেত্তে কাবা শরীফত লাগাই দিয়ে, লাগানোর ফরে রসুলে পাকে দুই ওঁঠ মোবারক দি উগ্গা কি মাইরগে? চুমা দিয়ে। ইমামুল মুসলিমিন, আমিরুল মুমিনিন, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু চাই রইয়ে, তাকাই রইলেন। আয় হাজারে আসওয়াদ ফাত্তর, এতদিন তুমি যে এখানে কাবার পাশে ছিলে, কেউ তোমাকে চুমা দেয় নাই। আমি স্বচক্ষে দেখেছি আল্লাহর মাহবুব নবী তুমি ফাত্তরকে কি দিতে। আজিয়েত্তুন তুঁই দামি অইয়ো, ইয়াল্লাই আঁই ওমরও তোঁয়ারে কি দির? চুমা দির। কিয়ামত ফইয্যন্ত তোঁয়ারে চুমা দিবাল্লাই মানুষ, লাখ লাখ মানুষ জান দি ফেলাইবো। দামি অইয়ে না? এই যে হন না। হাজারে আসওয়াদ দামি ন, নুরুন্নবীর আত মোবারক, ওঁঠ মোবারক যেত্তে লাগি গিয়ে গই। এই যে হন না, কি অই গিয়ে গই? দামি অই গিয়ে গই। সুবহানাল্লাহ হন। এত্তর নিয়ামত, এত্তর উগ্গা নুরুন্নবী আমাদের নসিবে ধরছে। তইলে আইয়ন, হযরতে জিব্রাইল আলাইহিস সালাম, ইবারে হদ্দে ইমামুল মালাইকা, সমস্ত ফেরেশতা অকলর সর্দার। ইবারে আল্লায় ডাকের। ইবা যানগই অইলদে সিদরাতুল মুনতাহা, মানি এন্তেহা, দূর শেষ। ইয়ার ফর অইলদে জগৎ আর উগ্গা। জিব্রাইল আলাইহিস সালামরে আল্লায় ডাকি হদ্দে, "ও জিব্রাইল, ফথম আসমানত্তুন শুরু গরি সপ্তম আসমান ফইয্যন্ত সারিবদ্ধভাবে লক্ষ লক্ষ ফেরেশতারে লাইন ধরাই দঅ এবং আঁর মাহবুব নবীর উদ্দি দরুদ সালাম ফইত্তো হঅ। কারণ ইবারে দুনিয়াত্তুন দুলা সাজাইয়েরে আমি আল্লাহর কাছে নিয়ে আসবা, লা মকাম, লা মানি নাই, মকাম মানে কোনো স্থান। এরকম একটা জাগার মধ্যে নিয়ে আসো, আমার মাহবুব নবীর সাথে আমি আল্লাহ কথা বলবো।" জোরে গরি হঅ না। জিব্রাইল আলাইহিস সালাম ফথম আসমানত্তুন সপ্তম আসমান ফইয্যন্ত ফেরেশতা অলরে কি গরাই দিল? লাইন ধরাই দিয়ে, গালবন্দ নাই, হাম লাগাই দিয়ে। طلع البدر علينا واختفت منه الوداع، وجب الشكر علينا ما دعا لله داع. সুবহানাল্লাহ। হত বড় নবী তারার নসিবে ধরি গিয়ে, ইয়ানর শুকরিয়া আদায় গরেদ্দে। কিয়ামত ফইয্যন্ত শুকরিয়া আদায় গইল্লেও শেষ অইতো ন। ফেরেশতা বেয়াগ্গুন লাইন ধরাই দিয়ে। জিব্রাইল আলাইহিস সালামরে আল্লায় নির্দেশ দিল, জান্নাতত ঢুকো। উগ্গো জান্নাতি ফোশাক তোঁয়াত্তে যেইল্লা ভালা লাগে এইল্লা উগ্গো ফোশাক লও, আঁর মাহবুব নবীর লাই। দুলহা সাজাই লই যাইবো দে। উগ্গো বোরাক লও। হতা ন হইয়ো। উগ্গো বোরাক লও। আহা। হত নিয়ামত। হত বড় নিয়ামত। দুলহা সাজাই লই যাইবাল্লাই গভীর রজনীত হাজির অই গিয়ে গই। আল্লার পেয়ারা মাহবুব নবী মসজিদে নববী শরীফত বলে ফতিদিন এশারর নামাজ ফরাইতো দে এক্কানা দেরিতে। কিন্তু আঁর নবীত্তে জানা অইয়ে, কিন্তু কিয়রে হবর ন হয়। আজিয়া যে কিছু অইবো, ইয়ান নুরুন নবীত্তে কি অইয়ে? ইয়াল্লাই আজিয়া যেদিন মেরাজত যাইবো, ইয়াল্লাই এশারর নামাজ তাড়াতাড়ি ফরাই ফেলাইয়ে। ফরাইয়েরে সাহাবায়ে কেরামরে বিদায় দি ফেলাইয়ে। বিদায় দিয়েরে আঁর রসুলে পাকের স্ত্রী মা উম্মে হানি, মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত যাইয়েরে উপস্থিত অইয়ে। বড় গরি হন। আর এক্কানা বড় গরি। আহা, আঁর রসুলর এতুয়া স্ত্রী আছিল দে নউয়া, মতান্তর হনো উগ্গো স্ত্রী অভিযোগ গরি ন ফারে, ইবারে বেশ দিয়ে, ইবারে হম দিয়ে। ইয়ান অইলদে ইনসাফ। ঠিক নে? মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারক নুরুন নবী তশরিফ আইন্যে, কিন্তু মেরাজত যাইবো দে, আল্লার লয় দেহা গরিবো দে, জগতে ন জাইনলেও নুরুন নবী মা উম্মে হানির ঘরত আল্লায় রেডি গরি ফেলাইয়ে জান্নাতি ফোশাক, জান্নাতি বোরাক। দুলহা সাজাই বাদ দি হাজির অইয়ে, গভীর রজনীত হাজির অইয়ে। শায়ের অলে লেখের, ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পুণ্য রজবের 27 রাতে, জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। জিব্রাইল আলাইহিস সালাম ঘরর দরজাত আইয়েরে হরা লারিবাল্লাই চেষ্টা গরের। মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত কি লারিবাল্লাই? আল্লাহ হদ্দে, "জিব্রাইল, হরা ন লারিগো।" হদ্দে, "কিয়া?" "আঁর মাহবুব নবীর এইল্লা ঘুম ভাঙিয়েরে নুরুন নবীরে হরা লারি আনা ফইত্তো ন।" "তো কেন গরিগো?" হদ্দে, "আঁর নবীর ছাল মোবারক ইয়ান ফাঁক গরি দঅ, আঁই আল্লার আরশ দেহা যক। আঁর মাহবুব নবীর ছাল মোবারক ইয়ান কি গরি দঅ, আঁই আল্লার আরশ মোবারক কি দেহা যক।" জিব্রাইল আলাইহিস সালাম বোরাকরে বাদ দি লাকি ঘর মোবারকত ঢুইক্কে। ঢুকার ফরে আঁর নুরুন নবী ঘুম মোবারক হনা। কি? ঘুম। ঘুম দে ঘুম। আঁরা উজু বানাই ঘুম আই গেলে গই উজু থাইবো না গেইয়ে গই? ঘুম আইলে উজু। কিন্তু আঁর নবী ঘুম গেলে উজু ন ভাঙতো। কিয়া? উজুনুন লাহু। আঁর নবীর আগাগোড়া হান, আগাগোড়া চোখ। দুনিয়ার জাহেরি চোখ এই দুনুয়া বন্ধ গইল্লে ভিতরর সমস্ত চোখ এগুন বেগ্গুন খুলি যাইতো গই। ইয়াতাসাররাহু ফিল কাউন, গোটা পৃথিবী কুল কায়নাত আল্লাহর মাহবুব নবী বিচরণ করতেন। بہ خدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا یہ شاہاں، تیرے شہر کلام بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ صلاۃ یا۔ তইলে আইয়ন, জিবরাইল আলাইহিস সালাম রসুল পাকর ঘর মোবারকত বাদ দি বোরাক, জান্নাতি পোশাক আছে না? ও বারি তাআলা, আল্লাহর মাহবুব নবী, আপনার হাবিবুল্লাহ তো ঘুম, চোখ মোবারক বন্ধ। খবরদার, রসুল পাকর শরীর মোবারকে হাত দিও না। তো হাত ন দিলে ইবা ঘুম ভাঙিবো কেনে? জিব্রাইল আলাইহিস সালামরে আল্লায় শিখাই দেদ্দে, ও জিব্রাইল, শোনো, দুনিয়ার মানুষের, ইনসানের জিব্বা অইলদে গরম, হঅ না? জিব্বা কি? ঠান্ডা ন? কিন্তু ফেরেশতার জিব্বা ঠান্ডা। এই যে হঅ না? ফেরেশতার জিব্বা, আঁরার জিব্বা গরম। জিব্রাইল আলাইহিস সালামরে, আহা, আল্লাহর রসুলরে হইল্যা গরি আল্লায় মহব্বত গরে চঅন। ও জিব্রাইল, তোঁয়ার জিব্বাগান আঁর নুরুন নবীর বুইজ্জা আঙ্গুল মোবারকত লাগাই দঅ। হায়রে ইজ্জত। তোঁয়ার জিব্বাগান আঁর মাহবুব নবীর বুইজ্জা আঙ্গুল মোবারকত কি গরি দঅ? লাগাই দঅ। এক্কানা গরি ঠান্ডা বাজিলে আঁর নুরুন নবী হবর অই যাইবো গই। আদব। ইয়ান কি? হনে গরেদ্দে? আল্লায় দুনিয়ারে শিক্ষা দেদ্দে। রসুলে পাকর লই হইল্যা গরি আদব গরা ফরিবো। জিসিম ধরিয়েরে আঁর নবীরে ঘুম ভাঙানোর দরকার নাই। হরা লারিয়েরে ঘুম ভাঙানোর হনো দরকার নাই। জিব্রাইল আলাইহিস সালাম রসুলে পাকের বুড়া আঙ্গুল মোবারকের মধ্যে নুরানি জিব্বা মোবারক লাগাই দিলেন। আল্লাহর মাহবুব নবী চোখ মোবারক খুললেন। নুরুন নবী হদ্দে, আঁই এনে কিল্লাই খুইল্লুম, আঁরে খুলাইবো দে না। চোখ মোবারক খুললেন। يا أخي جبرائيل، من هؤلاء؟ আঁর নবী হদ্দে, হঠাৎ গভীর রজনী তুঁই এডে হত্তুন? ইয়া রাসূলুল্লাহ, এক্কানা উরু উজু চঅন, আরশর মিক্কা চঅন। আঁর নবী এক্কা চার। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিব্রাইল এলো ঘুম ভাঙাতে। সালাতুন ইয়া। সালাম দেদ্দে হনে? إن الله يقرئك السلام। ও জিব্রাইল, আঁই আল্লাহর উগ্গা সালাম আমার হাবিবকে বলে দাও। হনে দেদ্দে? হারে দেদ্দে? রসুলে পাকরে, হাবিবুল্লাহরে সালাম দেদ্দে। إن الله يقرئك السلام। আয় জিব্রাইল, তুমি সালাম দেওয়ার আগে আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দাও। লটকা ফজিল্লার ফুয়া মুফতি সাবে হদ্দে, নুরুন নবীরে সালাম দঅন বেদাত। সালাম দেদ্দে হনে? অথচ লটকা ফজিল্লার ফুয়া মুফতি সাবে হদ্দে, কন্ডম দুর্ঘটনার ফুয়া ইবা। চা তো, হত্তর মুসিবতত ফরি গেইয়্যি। যারে আল্লায় সালাম দের। দুঃখ, বিরক্তি লাগের না? আইয়ন জিব্রাইল আলাইহিস সালাম, يا أخي جبرائيل، من هؤلاء؟ তুঁই এদ্দুর রাইতে? আল্লায় অনরে উগ্গা সালাম দিয়্যে। তই বাদি বোরাক আছে, জান্নাতি পোশাক আছে, দুলহা বানাইয়েরে, সুন্দর গরি সাজাইয়েরে, অনরে আল্লাহর হাছে লই যাইতো হইয়্যে দে। আঁর নবী হদ্দে, জিব্রাইল, এক্কানা গরি এন্তেজার গরি ন ফারিবে? অবশ্যই ফারিগুম। কি গরিবেন দে? أفلا أكون عبدا شكورا؟ আঁই কি আল্লাহর শুকুরিয়া আদায় ন গরিগুম না? আঁই দুই রাকাত নামাজ ফরিয়া না। এত বড় আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত 1,24,000-অর উফরে নবী রসুল বেগ্গুনে আল্লারে চাইতো চাইয়্যে, কেউ কফালর চোগে আল্লারে চোগে। আর আল্লায় আঁরে দাওয়াত দিয়েরে লই যাদ্দে, أفلا أكون عبدا شكورا, আঁই কি আল্লার শুকরিয়া আদায় ন গরিগম না? বড় গরি। হর রাকাত? দুই রাকাত। আইজো কিয়র উদ্দি নমাজ এত্তে ফরজ অইয়্যে না? নমাজ আনাতে মেরাজর রাতিয়া না? 1,24,000-অর উফরে নবী রসুল আল্লার হাঁছে দোয়া গরিগিল নিয়া? অ খোদা, অনরে তো ন দেকি, কিন্তু অনর ঢাকর নামর লই বাজাইন্যা উগ্গা নুরুন নবী আছে দে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই নবী উয়ারে এক্কান আঁরারে দেখাইলে ইবার ভিতরে অনে খোদার খুশবু ইয়ান ফাই ফেলাইয়ুম। নূরর ফোকাস ইয়ান। عرش پلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہے محب، بگذر دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے۔ ذات اللہ پاک ہے، صلی علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ نور۔ সুবহানাল্লাহ। নূরে নূরে মিলি গেইল বিলে হদ্দে। লামকানত যেত্তে আঁর নবী ফোঁইজ্জে আল্লার জলওয়া দেকিয়েরে। বুখারীর হাদিসত আছে, আল্লায় বলে ডাক মারেদ্দে, ادن مني وحبيبي। বন্ধু, আরো হাঁছে আইয়ো, ন ডরাইয়ো। তুঁই আঁর হাবিবুল্লাহ, খলিলুল্লাহ, কলিমুল্লাহ, জবিহুল্লাহ, রুহুল্লাহ, এগুন বেগ্গুন এক একজন হাম গরিয়েরে ফাশ গরিগিয়ে দে। আর অনর উদ্দি আঁই আল্লাহ নিজে রাজি অই গেইয়ি গই দে। ইয়াল্লাই অনর নামর দুই হাবিবুল্লাহ আইয়্যে দে। মারহাবা। তোঁয়ারে বাজাই দিয়ে দে, ইতারা ভোটর টাইমত দিবো দে। বাফরও ভাই কইবো দে এদিনে। এদিনে বাফরও ভাই ডাইবো দে। ইতারা ইত্তর গলা ফাড়াইতো নু। ঠিক নিয়া? অইতো ঠিক কর। দে ইত্তর কইতো নু। তারার উগ্গা টাইম আছে। আচ্ছা, ইয়ন ঘটনা আন আগে ক্লিয়ার গরি, তারফর আউট হতা। অনরা এশারর নামাজ অই গিয়ে, ভাই, এনে বইত ফারিবে, এহন ভাতর টাইম। দুয়া গরু চরাই দে। এডে হনো কুড়া দিবার ন লাদে। নসিবে ধরিবো, এডে এরে এরে গলে যঅ না। এশারর নামাজ অই গিয়ে গই, এদ্দুর ঝামেলাত ফেলাইতাম নু। উজুও লাইগতো নু, টুপিও লাইগতো নু। এনে ফাঁকে ফাঁকে বই যঅ, আঁই লাস্ট উজুর। দি ফেলাইবার টাইমত। বই যঅ, এরে এক্কানা জাগা দিয়ো, অনরার সাইডত ইক্কিনি জাগা দিয়ো, ইতারা আইস্তো সার ফান লাগের আঁত্তে। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরক। আল্লায় এই ফটিয়ার সিএনজি কমিটিরে আল্লায় কবুল গরক। আল্লাহ তারারে বলা মুসিবত, লোডর কাঁডের আসমানি জমিনি বলা মুসিবতত্তুন, এক্সিডেন্ট বলাত্তুন আল্লাহ তারারে হেফাজত গরক। কমিটির ভাই অল, অনরা এক্কানা ডাই খুজি বোয়াই দিয়ো আদব গরি। এক্কে সামনে আই যঅ ভাই। সালা দুনিয়া। এন্তেজাম সুন্দর অইয়্যে, বেগ্গুন গম লার, কিন্তু হুজুরে চা দিবার হতা ফরি গেইয়ে গই। ইবা লাইন গরি ফেলা। সালা দুনিয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার, আলহামদুলিল্লাহ। একবারে ফোতারা মারের দে। আওয়াজ নাই দে। নাক, কান, বেগ্গুন যুদি ঘরর দরজা, জানালা, জামফিট বাঁধা থাইলে নেটওয়ার্ক গলইতো চা না। এডে নাক মুখ ফুরা বেগ্গুন বাঁধি ফেলাই, ওয়াজ গলাইয়ুম কুন্দি। এক দাগ ফাদে উগ্গা সুযোগ গরো না। ন কান খুলো, নইলে গাল খুলো। বইয়ো। আহা। মা উম্মে হানির ঘরত্তুন আঁর নুরুন নবী ক রাকাত? একটু জোরে বলেন। দুই রাকাত নামাজ ফরি গিয়ে দে। নামাজ ফরেদ্দে উন হনো আঁর নুরুন্নবীল্লাই ন, সিজদাত ফরি হদ্দে, "رب هب لي।" আঁরাল্লাই, আঁরাল্লাই হাইন্দে দে। আঁরাল্লাই হাইন্দে দে নুরুন্নবী। আঁর নবীত্তু গুনাহ আছে না? الأنبياء معصوم। নুরুন্নবীত্তু গুনাহ আছে না? আঁরাল্লাই হাইন্দে দে। আঁরা নিমক হারাম অলে নুরুন্নবীর বিরোধিতা গরিদ্দে। উগ্গা বালুরে 70 ভাগ গইল্লে এক ভাগরে হদ্দে এক জররা। বালু অবা হত্তর? উগ্গা বালুরে 70 ভাগ গইল্লে এক ভাগ ইয়ানরে হদ্দে এক জররা। এক জররা ফরিমাণ নুরুন্নবীত্তু গুনাহ আছিল নে? ন আছিল। الأنبياء معصوم। আল্লায় মাসুম হইয়ে দে। এইল্লা নবী মক্কায়ে মুআজ্জামাত জন্মস্থানত থাইত ন ফারে, মদিনা শরীফ হিজরত গরা ফরিগিয়ে। ঠিক নে? এক্কা হঅ না। মোনাফেক আজিয়াত্তুন শুরু ন অয়, গোড়াত্তুন শুরু অই আইস্যে। কিয়ামত ফইয্যন্ত থাইবো।